ดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงต๋ำนานห่อข้าวเยียะบา ผมเล่ามาเถิงไอ้ฟ้าหนีจากเมืองเจียงฮายมาอยู่เมืองหริภุญชัย มันก็ทำความดีเป๋นตี้ถูกอกถูกใจ๋พญายีบากับจาวบ้านจาวเมืองยิ่งนัก พญาจึงแต่งตั้งหื้อมันตัดสินคดีความกับเก็บภาษีไฮ่นาต่างๆ โดยก๋านป่าวประกาศหื้อจาวบ้านจาวเมืองฮู้โดยทั่วกั๋น คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ผมก็จะได้เล่าเถิงต๋ำนานห่อข้าวเยียะบา หื้อท่านฟังต่อไป หลังจากไอ้ฟ้าได้ฮับมอบหมายจากพญายีบา มันก็ปฏิบัติหน้าตี้โดยความยุติธรรมในก๋านตัดสินคดีความ เป๋นตี้ถูกอกถูกใจ๋ของจาวบ้านจาวเมือง ก๋านเก็บภาษีไฮ่นาก็ผ่อนผัน บ่เร่งรัด เป๋นตี้เปิงใจ๋ของจาวเมือง ล่ำลือกั๋นเถิงความดีของไอ้ฟ้า โดยมีพญายีบาลักติดต๋ามผลงานอยู่ห่างๆ ผ่านไปได้เถิง 2 เถิง 3 ปี๋ มันก็เป๋นตี้ไว้วางใจ๋ ตึงพญา ตึงจาวบ้านจาวเมืองยิ่งนัก มีวันนึ่ง มันก็ไปเฝ้าพญายีบาแล้วกล่าวว่า เมืองหริภุญชัยเป๋นเมืองใหญ่ มีจื้อเสียงเลื่องลือไปไก๋เมินแล้ว แต่ก๋านปกครองยังบ่ถูกต้องนัก อย่างจาวเมืองเดือดร้อนอะหยังน้อย ก็ล่นมาฟ้องเจ้าพญาทันที ทำหื้อพญามีงานนักล้ำไป อย่างเจียงฮายเถิงแม้จะเป๋นเมืองน้อย ก๋านตัดสินคดีความ ก๋านเก็บไถ่ไฮ่นาต่างๆ ก็มีหมู่พวกต่างๆ ดำเนินก๋านแตน ท่านพญามังรายก็ม่วนงัน บ่ต้องมาเป๋นกำกึ๊ดวิบากกรรมกับก๋านหมู่นี้เลย ว่าอั้น พญายีบาได้ฟังมันว่าก็หันตวยมัน แล้วก็ดูมันปฏิบัติหน้าตี้ตี้ผ่านๆ มา ก็บ่มีอะหยังบกพร่อง จึงมอบหมายอำนาจหื้อไอ้ฟ้าอย่างเต๋มตี้ โดยตี้ตั๋วพญาบ่ยุ่งเกี่ยวอะหยังสักอย่าง เป่าประกาศหื้อจาวบ้านจาวเมืองฮู้โดยกั๋นทั่วว่า ไอ้ฟ้าเยียะอะหยังก็เหมือนพญาเป๋นคนทำ ห้ามขัดกำมัน ใผขัดกำมันถือว่าผิดอาชญาแน่นอน ไอ้ฟ้าได้ทีดังนั้น มันก็จัดแจ๋งคนเฝ้าประตู๋หอคำของพญายีบาเหียกู้แห่ง บ่หื้อใผเข้าเถิงพญายีบาแหมต่อไป จากนั้นมันก็เก็บก้าหัวไฮ่ไถนาหนักขึ้น จาวบ้านจาวเมืองเดือดฮ้อน มันก็ว่าเป๋นกำสั่งพญา ทำหื้อจาวบ้านจาวเมืองจังพญายีบายิ่งนัก โดยตี้พญาบ่ฮู้เรื่องเลย ในวันต่อมา มันก็เฝ้าพญายีบา และกล่าวกับพญายีบาว่า ไฮ่นาบางแห่งบ่มีน้ำใส่ข้าว ขอเก๋ณฑ์คนไปขุดเหมือง พญาก็หันตวย มันก็เก๋ณฑ์คนมาตึงบ้านตึงเมือง ขุดเหมืองยาว 17,000 วา จาวบ้านจาวเมืองก็จ่มก็ด่า บ่ได้ทำมาก๊าขาย ปากั๋นไปขุดเหมืองเหียหมด เหมืองนั้นดินมันแข็งขุดยาก เขาก็เลยฮ้องว่าเหมืองแข็ง ปอเถิงสมัยพญากือนา เขาเลยฮ้องว่าเหมืองแก้ว มาจ๋นเถิงปัจจุบัน ปอเถิงหน้าเยียะไฮ่ใส่นา ไอ้ฟ้าก็เกณฑ์คนเข้ามาฝึกเป๋นคนหาญ ฮักษาพญายิบา ทุกครั้งตี้เกณฑ์จะมีคนมาจ๋ำนวนนักเถิง 80,000 กว่าคน ส่วนเมืองตี้เป๋นบริวารอยู่ตางนอก ก็โดนเกณฑ์มาเป๋นคนหาญเข้าฝึกครั้งละ 50,000 กว่าคน ทำหื้อขาดคนเยียะไฮ่ใส่นา จาวบ้านจาวเมืองก็เดือดร้อนยิ่งนัก ปากั๋นจ่มด่า มันก็อ้างว่านี่เป๋นกำสั่งของพญายิบา จาวบ้านจาวเมืองก็จังพญายิบาคับแค้นใจ๋ยิ่งนัก เล่ห์เหลี่ยมของไอ้ฟ้า สร้างความแตกแยกระหว่างพญากับประชาชนจาวบ้านจาวเมืองในละปูน ยังมีหลายเรื่องอยู่ ผมคงจะได้เล่าในคราวต่อไปเป๋นต๋อนตี้สาม น่าจะเป๋นต๋อนจบของต๋ำนานห่อข้าวย่าบ่า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า เมื่อฝนบ่ตกก็บ่หันฮ่องลอ ถ้าบ่มืนต๋าผ่อก็บ่หัน วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ